มื้อนั้นก็สิ ตอนปลาแดกบ่ถืกสุขลักษณะปานใด สิจั่งใด มันมีสูตรอยู่บ่เดี๋ยวนี้ มีสูตร ฉีกเบิ่ง เอา ฉีกบ่ถืกอีกแล้ว เอาค้างไว้นี่ ฉีกก็บ่ถืก เอาฉีกใหม่ ฉีกทางใหม่ โอ้ยเนาะ ฉีกก็บ่ถืก พี่น้องจ๋า โอ้ ถืกไหม ฉีกจั่งใดเดี๋ยวนี้นะ ฉีกเบิ่ง เออ เอ้า บ่ถืกอีก โอ้ บ่แม่นเจ้าหลอดตัวข่อยบ่ หลอดตัวข่อยฉีกปลาแดกบ่ บ่ สวัสดีจ้าพี่น้อง มื้อนี้พ้อกันอีกแล้วนะจ้า มื้อนี้พามากินแนวยั่วน้ำลายเนาะพี่น้องจ้า ได้บักม่วง เขาเอิ้นม่วงน้อยบ่แม่ หรือม่วงเบา บักม่วงเบาบ่ บักม่วง เอา บักม่วงเบา เอามาบ่ถามเพิ่นติ อันนี้คือ กับ อันนี้ตะลิงปิง ตะลิงปิง แม่ปุ้งกี้เคยกินครั้งเดียว นี่คือครั้งที่สอง มา มา ลุย ครั้งแรก อย่าเว้าหลาย เดี๋ยวสั่งเปิดอันนั้นก่อนเร็ว ๆ ครั้งแรกข่อยก็ว่ามันส้ม ของสิได้ติ ป๊าดโธ่ มันสิส้มบ่ โอ้ เอาไปกินหยังแขก คันบ่เห็นเฮ็ดคลิปก็แปลว่าปากเปื่อยเด้อพี่น้อง เฮ้ย ซื่นหมอกกอก บ่หันง่วงนอนบักคักเด้ ตอนนี้ อุ้ย อยากสด สดกันนะ พี่น้องจ๋า มา มาจ้ะ แก้ง่วงนำกันบัดนี้ พี่น้องว่าคือบ่เอาออกจากควันดี ๆ บ่ บ่แซ่บ มันบ่ได้อรรถรส แซ่บ เปรี้ยวคักละ อันอิหยังก็ตะลิงปิง เบิ่งตาจ้ะ นี่คลิปนี้แหละจ้ะ เสียตาส้มตาหวานใส่กัน ฟังปลาแดกก็มีที่ เออ นี่กินจั่งใดนี่ เธอกินจั่งใด เธอกัดเลยปุ๊ กัดเลยล่ะ ล้างแล้วไหม จ้ะ เห็นแต่เพิ่นกินเนาะจ้ะ นั่งเบิ่งน้ำลายแตกพากๆเด้ เห็นเพิ่นกิน เห็นเขาเจ้าเด็ดเป็นหน่วยเนาะ เหมือนมันเด็กๆ บ่ต้องบอก เลิศ กินได้เบิด พี่น้องจ๊ะ ดูตา วันนี้เฮาบ่เกลียดซังกัน เพราะเฮาตาหวานใส่กันตลอด ยั่วน้ำลาย ส้มแฮง สุดยอดจ้ะ ซื่นมะกอก จุ่มลงไปเลย กินแล้วไปขายของมัน บ่ง่วงแน่ พี่น้อง ตอกย้ำลูกจ้ะ ย้านลูกอัน บ่ไปขายของ โอ้ย ข่อยก็อยู่นำเจ้าตลอดแหละยาย จักละ อยู่คราวหนึ่งก็เสีย เออ ว่าลูกวางไงก็บ่ได้หรอกจ้ะ วางอยู่เบิดมื้อ เขาก็เถียงอยู่เบิดมื้อ มะม่วงผสมเท่าอะ ตะลิงปิง แต่ว่ากรอบแฮงพี่น้อง แซ่บ ลืมเอาน้ำแข็งมาใส่ มัน แซ่บเลยจ้ะ ส้มแบบแซ่บๆ จิ๊บ ง่าย ดังปั้วเลย ควนกับควนน้อยๆ ดอกจ้ะ บ่เป็นหยังดอก เอ้า จะสิกินจั่งใด กินยากกินแค้น เออ บ่กล้าเด็ดขวัญเด้ ยานมันอันนั้นอิหยังเกาะ ยางมันออกอ่ะแม่ ตะลิงปิงนี่น้ำหลาย ยำจั่งซี้น้ำแตก ส้ม เผ็ดเอ้ย ส้มแซ่บอยู่ดอก แต่ว่ารู้สึกน้ำส้มมันหลายกว่าบักม่วงเนาะ เธอกินแน่นี่ บ่ค่อยเนาะ สันเอานี่ก่อน มา ม่วงก็อร่อย เออ มันพอดีไหม กรอบ ตัวงาม หอมแดงยั่วๆ หอมแดงแล้วค่ะ ตอนปลาแดกหน่อยแซ่บๆ เลย ถืกนะ ถืกตอนปลาแดกนะ มื้อนั้นก็ถืก ตอนปลาแดกบ่ถืก สุขลักษณะปานใด ตอนปลาแดก สีจั่งใด มันมีสูตรอยู่บ่เดี๋ยวนี้ มีสูตร สีเบิ่ง มื้อนั้นสีก็บ่ถืกทาง นอกจากเอฟซีจ๋าต้องสีให้ถืก สีเบิ่ง โอ้ย เฮ้ย เอา สีกบ่ถืกอีกแล้ว เอาค้างไว้นี่ สีกก็บ่ถืก เอาสีกใหม่ สีกทางใหม่ โอ้ยเนาะ สีกก็บ่ถืก พี่น้องจ๋า โอ้ ถืกไหม สีจั่งใดเดี๋ยวนี้นะ สีเบิ่ง เออ เอ้า บ่ถืกอีกแล้ว เอาทางนี้แพทย์เอ้ย โอ้ บ่แม่นเจ้าหลอกตัวข่อยบ่ หลอกตัวข่อยสีกปลาแดกบ่ บ่ ว่าอันสีกปลาแดกแล้วสิ บ่แม่น แต่งโตบ่ขึ้นนะ มาหลอกตัวเฮาสีกปลาแดกเลยไปแย่ดิ บ่เด้ สีก มันต้องสีกให้ถืกเนาะจ้ะเนาะ สีกบ่ถืก มาหลอกตัวกันสีกปลาแดกให้กิน มันบ่แซ่บเด้ สีกบ่ถืกเนาะ เอา เบิดโลด กลางกะอย่าจ่ม มาหาว่าเฮาตั๋วอีกอะ สอนให้สีกปลาแดกมันถืกทางกันได้ หาหลอกตัวกัน ปลาแดกน้อยมันบ่ได้สีกดอกนี่ นี่ ปลาแดกน้อยดินี่ เออ ก็สีกอีหยังซั่น ข่อยก็บองเล่นๆ ซื่อๆ ตั๋ว แล้ว พี่น้องจ๊ะ ส้มตายบ่เอาเรื่อง แม่นปะ ส้มตายบ่เอาเรื่อง อย่าเบิ่งตาข่อยนั่น ส้มอีหลีตะลินปิง ส้มกะแซ่บ ข่อยซื่นหมอกกอกอยู่นี่ ข่อยกินแล้วข่อยไปขายของต่อ ลูกค้าถามว่ามื้อนี้ เอฟซีถามว่า ลูกค้า คุกลูกค้า พี่นวลคะ วันนี้กินอะไรคะ ลูกค้าว่า ลูกค้าก็น่ารัก น่ารักจ้ะ ลูกค้ามาซื้อของนำ คอมเมนต์คุยนำแหน่เด้อจ้า ซั่นเนาะ ลูกค้าก็น่ารัก เอฟซีก็น่ารัก กับลูกอันที่เธอเอามาเฮ็ดอันใดส้มกว่ากัน ว่ะ ได้ชิมอยู่บ่ สันบ่กล้าที่ชิม สันเห็นเธอเฮ็ดหน้าเป็น สันบ่กล้าเลย เป็นคนแพ้ย่างบักม่วง แต่ว่ามักบักม่วงเด้อพี่น้อง ไปเบิ่งคลิปต่อไปแล้วจ้ะ เอฟซีจ๋า ว่าปากน้องแพรสิพองบ่ ซ่างเฮ็ดบ้านก็มักม่วนคัก ซ่างเปิดเพลงแล้วเต้นบอก จะม่วนจะม่วน เหนื่อยจังเอาเมื่อยแท้ จังมาเมื่อย คนเฮาก็มีเคล็ดลับเนาะจ้ะเนาะ เมาเหล้า ในการทำงาน เฮ็ดให้ม่วน เฮ็ดให้มีสีสัน เฮ็ดให้บ่ล้า ก็มีอีกแบบหนึ่ง เออ ก็ถ้าเฮ็ดแบบเคร่งเครียด เมื่อย ยิ่งเมื่อยลงกว่าเก่า เหนื่อยทั้งกายทั้งใจ ใช่ ทั้งเฮ็ดทั้งคิด อันนั้นเนาะ อันนี้เนาะ เฮาก็หังเมื่อยหังเครียดไปกว่าเก่า เฮ็ดไปโลดจ้า จั่งใดเฮาก็หลีกเลี่ยงบ่ได้ เฮ็ดแล้วก็ยิ้มไปนำ เต้นไปนำ มีความสุขในการทำงาน น้ำแตกพัก ๆ ทำให้มันมีความสุข เพราะมันเป็นสิ่งที่เราหลีกเลี่ยงไม่ได้ แต่เฮามีหน้าที่ หลีกเลี่ยงแค่ไหนก็ต้องได้เฮ็ดเนาะแพท แต่เฮามีหน้าที่ เอามามือก่อน ฉันเอาขวนมันนำ ยางมันยังบ่แตกแม่ ยายเห็นบ่ ข่อยว่าสิเอา ยางเต็มเดียว ฉีกให้แม่นะ แม่แบบว่า คันแม่เด็ดผิดอ่ะ มันก็เป็นยางออกมา เออ มา มาจ้า เอฟซีจ้า เจ้าก็แซ่บ เอฟซีง่วงมาจ้ะ แต่ง่วงละมาเลยจ้ะ แม่กินแล้วแม่ซื่นแล้วแม่สิได้ไปเฮ็ดงาน แม่บ่ง่วงละ ว้าย กันนะจ้ะ เอฟซีจ้ะ ส้ม ขวนหลุด แจ่วอันนี้แซ่บกว่า เธอก็ไปกินแจ่วนี่ บ่ มันส้มโพด กินกับอันนั้น เอาละจ้ะพี่น้องจ้า มื้อนี้ก็อิ่มแล้วเนาะจ้ะ กินมุมมาม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีค่ะ